আসসালামু আলাইকুম everyone, welcome back to my channel. আমি রেহানা, আপনারার মাঝে আবারও আইছি আর একটা ভিডিও নিয়া। আজকের ভিডিওতে থাকছে না কোনো রান্না বাড়া, থাকছে একটা পার্টির অনুষ্ঠান আর কি। যেহেতু আপনারা অনেকে জানরা আমার বাউর পুতর আর কি বিয়া, তো বিয়ার অনুষ্ঠানটা একটু শেয়ার করার চেষ্টা করমু। আজকে অইলো গিয়া গায়ে হলুদ, ঠিক আছে? তো গায়ে হলুদও একটু অনুষ্ঠানটা আর কি টুকটাক শেয়ার করার চেষ্টা করমু, বেশি আমি শ্যুট করতাম পারছি না। এখানো অইলো গিয়া first time share কররাম বিয়ার গেইটটা, আপনারার কাছে কিরকম লাগলো জানাইবা অবশ্যই। তো এখন রাস্তাতে একটু আর কি শ্যুট করার লাগিয়া যেহেতু বারনি, তো ভাবলাম একটু শেয়ার করি আপনারার লগে। আমি তো সব কিছু কম বেশি শেয়ার করার চেষ্টা করি। তো রাস্তার সাইডে আর কি একটু উবাইয়া হইতে শ্যুট করিলাই। তো কিলা লাগে আপনারা জানাইবা কমেন্ট বক্সো কমেন্ট করিয়া। আর আমার চ্যানেলো আজকে যারা যারা নতুন ভিজিট করছইন, অবশ্যই চ্যানেলটা সাবস্ক্রাইব করিয়া পাশে থাকা বেল বাটনটি একটু অন করি রাখি দিবা। এতে করিয়া আমার প্রত্যেকটা ভিডিওর নোটিফিকেশন আপনারার কাছে পৌঁছে যাইবো। আমি কোনো নতুন ভিডিও আপলোড করলে আপনারা সাথে সাথে আর কি পাইলাইবা। তো চেষ্টা কররাম শেয়ার করার আর কি, যা যা পারি। যেহেতু অইছে বিয়া, একটা বিয়া বাড়ি, যে কোনো সময় চাইলেও আর কি সব কিছু তুলিয়া ধরা যার না। চাইরোবায়দি মানুষ তো, আপনারা তো আর বুঝরা আমি ক্যামেরা নিয়াও যে ইয়ে করতে পারমু তা নায়। তো এখানো অইলো বিয়ার স্টেজ, স্টেজটা একটু আপনারার লগে শেয়ার কররাম। আমার খুব চয়েস অইছে স্টেজ, খুব ভালা লাগছে। খুব নাইস করি আর কি স্টেজ সাজানি অইছে, আমার কাছে সুন্দর লাগছে। তো ভাবলাম একটু শেয়ার করি, আপনারার কিলা লাগলো স্টেজটা অবশ্যই কমেন্ট করি জানাইবা কমেন্ট বক্সো। আর অবশ্যই যদি ভালা লাগে ফ্রেন্ড বন্ধু অকলর লগে শেয়ার দিবা। আজকে অইলো গায়ে হলুদর পার্টি আর কি, রাতের বেলা অবশ্যই, এখানো সব কিছু খুব বেশি সুন্দর করি তুলিয়া ধরা যার না। আর যা সুন্দর মানে সম্ভব অইছে তা আলহামদুলিল্লাহ আমি শেয়ার করমু বা কররাম, ঠিক আছে? তো খুব মজা অইছিল, এনজয় করছিলাম। ওদিন ভয়েসটা যেহেতু আমি একটু পরে দেই, তো আপনারা তো জানরা, তো একদিন পরর আর কি ভিডিওটা। তো প্রতিদিন ভিডিও ইদানিং দিয়াও আর কি আমার দ্বারা সম্ভব অয় না দেওয়া, যেহেতু আমি এলবি করি, আপনারা তো জানরা। তো স্টেজটা আসলে কিলা লাগলো, স্টেজ আমার পছন্দ অইছে, আপনারার পছন্দ অইছে নি জানাইবা, কেমন ভালা লাগলো, ওটাও আর কি জানতাম চাইয়ার, কমেন্ট বক্সো জানাইবা কমেন্ট করিয়া। তো বিয়া বাড়িত অনেক মানুষ, যার কারণে আর কি সব খুব বেশি একটা সুন্দর করি শ্যুট করতে পারছি না। আমার কাছে কিরকম আনইজি লাগে মানষর সামনে অইলো গিয়া ভিডিও করা, ক্যামেরা হাতো নেওয়া ভালা লাগে না, বুঝা যায়। খুব বেশি একটা শরম শরম লাগে আর কি। আপনারা তো অনেকে বুঝরা যে মানষর সামনে ক্যামেরা নিয়া আটাআটি, ছুটাছুটি, ঘুরাফেরা করা যায় না, আমি পারি না, আমার কাছে আনইজি লাগে। তো অনেক তো মানুষ, খুব প্রচুর মানুষ, যেহেতু গায়ে হলুদর পার্টি অনুষ্ঠান রাইতকুর বেলা আর কি। তো অনুষ্ঠান প্রায় শুরু অই গেছে, আপনারা দেখতা পাররা। সকল রেডি অই গেছইন গিয়া, রেডি অইয়া প্রোগ্রাম আর কি শুরু অই গেছে গি। তো আমি ভাবলাম একটু শেয়ার করি যা সম্ভব। তো যা যা আর কি শ্যুট করা যায় তা তা শ্যুট করছি। তো সকল অবশ্যই রেডি অই গেছইন, আপনারা দেখতা পাররা। তো যারে যারে আমার কাছে লাগলো যে ক্যামেরাত আর কি না দেখানি আমার কাছে লাগলো মানে ভালা অইতো না, তারেও আমি একটু আর কি ইয়ে করিলাইছি, স্টিকার দিয়ার। তাই আপনারা কিছু ভাববা না, যেহেতু সব কিছু তো বা সকলরে যে দেখানি যাইবো তা না, ঠিক আছে নানি? প্রবলেম তো থাকতেও পারে। তো আশা করি আমি, আজকে তো গায়ে হলুদর পার্টি অনুষ্ঠান, আর আগামী কালকে অইলো গিয়া যে বিয়া। তো অবশ্যই বিয়ার দিনকুরও কিছু যদি সম্ভব অয় শেয়ার করমু। বেশি কিছু আমি আসলে শেয়ার করতাম পারতাম নায়, কারণ অইছে কি আপনারা তো জানরা মানুষ বেশি ক্যামেরা নিয়া। তো এভরিওয়ান, ইখান অইলো গি আমার বাউর আর কি জাল, তাইন তাইন আর কি মেহেদি অনুষ্ঠানর কেক কাটার সময়, এই সময় আর কি মুহূর্তটা আছিল কেক কাটার। তো আমি একটু আমার জালরে আর কি একটু স্টিকার দিয়া যেমন একটু ঘুরাইয়া রাখছি, যেহেতু তাইন ক্যামেরার সামনে একটু আইতা চাইন না, ঠিক আছে? সব যে ক্যামেরার সামনে আইবা তা তো নায়, আপনারা তো বুঝরা। তো যারে যারে সম্ভব দেখাইলাম, আর কিলা লাগলো অবশ্যই জানাইবা। আর ভিডিও লম্বা করার আর আমি আর কি লম্বা করতাম চাইয়ার না, কারণ যা শ্যুট করছি তাও আপনারার লগে শেয়ার করলাম। তো আপনারা অবশ্যই কিলা লাগলো কমেন্ট বক্সো কমেন্ট করি আবারও কইরাম জানাইবা, ভালা লাগলে শেয়ার দিবা। আর আমার ভিডিওত অবশ্যই অবশ্যই দেখার শুরুতে লাইক দিবা। ভালা থাকবা, সুস্থ থাকবা। ভিডিও বেশি লম্বা আর করাম না, অখানউ আর কি শেষ করিলিমু। অবশ্যই নিরাপদে থাকবা। আর অবশ্যই এখন আর রাখি দিমু, মানে ক্যামেরাটা অফ করিলাইমু। আল্লাহ হাফিজ, tata, bye bye.